Jaringan anjing. Apa ya? 恁樣 jaringan kawan. 你嘛，該陳雲輝，該上路都用啊去了。你電機你陳雲輝做事啦，你搞个去上路都。𠊎問你啊，你去上路都簽了个買啥？為啥你問你簽字啊？啊？啊，電機。做事啦，你該差毋多又講不車場咯，又去開刀你。你啊，該發聲咯有用啊！看下啥樣買飛機票你來啊！你來到𠊎另外辦你強哦！你嚇鬼啊，陳雲輝，你這樣電機你啊！對啊！你客人來追啊，人家走去你都敢分人家上啊！到尾你也變成一隻牛啊！該隻尾係買來買分買啦！啊！餓死分你啊，電機股！你啊，該客你受你安慰啊！餓死分你啊，你有苦啦你！有無啦？客个樣人是，客人都袂客咯，毋使做事咯，有無啦？你客个都是一下，佢有可能會有鐳有討無，有100千無，有200千哦，討買飯啊，有用啊！你單儕用，你單儕在做事也用毋飽。你做麼个男子人啊？你會恁冤枉啊？恁積惡無休啊？還有討無？還有討無？會死哦！啊，還有喊阿討到浪無？啊？阿討恁久有寄鐳分你無？咧，你看你這裡分你接落上買。有啦，你客人來追啊，人家愛上你都無分𠊎上啊，你來這看你當強客啊，你來這呀，大電機股哦你，你受佢安慰哦，佢樣客佢受傷佢恁驚你哦，啊，敢敢來尋上佢啊呀，啊，你去上路都無帶來啊。啊？曉得買，你去上路都該標了啊！你啊，為啥你分你簽下來？啊？你paling paling乜幫助咗三，你曉用个，你上路都辦佢穿，辦佢流空。啊？大食爛啊，好食懶做啊！愛從有啥面前堵啊，好食懶做啊，大懶尸股啊！雖然𠊎算佢定有做頭家啦，setidaknya啦算佢曉做事啊，你陳雲輝你曉買？啊？你曉買你陳雲輝啊？啊？你乜講你个阿討借50條，講你个人家車廠你operasi吼，會買屋分，會買屋辦佢啊？會間屋你買辦佢，你有追屋你啊？你啊也係人家老人个屋啊？差毋多你分人家老人對你哦，你个人家老人啊也無講話你呐？啊？講佢爸春有錢到身家了了，个operasi吼，佢會出來買屋个辦佢了，你辦𠊎追啊？你陳雲輝你大食爛又追了辦你呐？對啊。你也會有樣啊，你底下腳底皮呢，陳雲輝。算佢爺爺了，算佢了，還有做事啊？算佢還做隻日10過條工錢啊？你做麼个？啊？你有麼个好處分眾人看呢？有分眾人照樣呢？Paling paling你乜有看人个送兩隻，頭前个school，你有做麼个？大電機哦，仰結有用啊！你來尋算佢，呀，一支上路到你標該標啊，呀，啊，你帶人家上路到啊，還講你惡个，啊，paling paling你乜曉嚇人，門前狗你啊，還曉陪啊，門前狗啊，還曉該陪啊，曉乜買嘴呢？講啊，嘴啊，靈啊，手个安慰哦。喂，陳雲輝，𠊎驚你輝哥，恁笨哦！你講啊，嘴𠊎配合水你啊！想山个小小路呀，想。那，你陳雲輝，你曉乜買啊？你paling-paling你曉騙出來呐，曉做出來呐，呀？你有麼好處？你有麼个做一個好處分眾人看來？無啊！還講𠊎山腳呢，做wali kota呢，你陳雲輝你不對手啊，你毋可以山腳用啊！呢，山腳分你吃衰啦！等陣，山腳用了分你吃衰啦！啊！你做出你買牛背啊，你會笑你無？算你咧，你還敢減力啊啦，敢出來見眾人啊，還講𠊎會笑你死啦！𠊎問你啊咧，該個從你頭都會幾擺啊？你恁白了係無啊？你戶口寄來，寄來寄200千你食飯啊？啊？恁樣呢？啊？你講啊，再講啊，靈啊！呀！差毋多你會餓死咯你！呀！喂，台南市个差毋多你會餓死咯！都買我个送我頭了啊！啊！你毋係恁強做出啊，去尋佢，可能會有个送我頭。哇！佢手佢恁戇呀嘛，夾佢上路到裡飆个飆了。呀！你無曉得該徛啊，都毋係𠊎上，你無接𠊎上啦。係無啦？你哦，大嘴嚇死人呀！你恁惡你來尋𠊎啊？啊？恁惡你來尋𠊎咯，電子費、騙出費、出鼓咯。呀！你無笑容个你啊，gas管太核啊！喂，幾擺你啊？你仰般做人你啊？山腳分你吃衰啦，你無山腳吃。你知𠊎無鐳，你同𠊎借鐳做麼个呢？啊？你知𠊎無鐳，你寄信來同𠊎討鐳做麼个？討，寄信來同𠊎借鐳做麼个？你恁樣呢？開電子光哦你。無做佢做啊，毋要做。𠊎也走个那位學生來，幾擺特別敢分𠊎上啊。啊？你請過你無接𠊎下來啊？𠊎看你上頭多強啊！𠊎看你多會徛啊！大電子鼓啊！全部都搞啊，𠊎目中有塞了。𠊎陳雲輝个電子人出鼓咯，你踩佢來踩。全部搞啊，加阿媽粒，加阿媽粒，加自家粒。啊，自家犯法了，陳雲輝生到無manfaat个了。對人眾人無好處个，無manfaat。無法啊，台南市个啊。𠊎今日我講，𠊎睡目恁好啊，𠊎 lagi無麼時間，𠊎頭𠊎痛了。𠊎休息到來了，𠊎無先fit fit了，故事了，食了豬腳灰。呀，𠊎休息夠了，𠊎食了豬腳灰啊。呀，然後𠊎今日我講，加來加來，加阿妹加阿妹，還早个那毋少咯。